이래저래 살면 매일 똑같은 하루를 보내고 있는 남자가 있습니다. いつもの通勤、いつもの仕事、いつもの帰宅。そんな当たり前が幸せなはずなのに、非日常。ほんの少しだけそれを望んでいる俺も確かに存在するのだ。やあ、あなたは？ 남자는 숨이라도 참았는지 갑자기 되져버렸고 스스로를 신이라고 한 남자와 만나게 되는데 그는 자신이 관리하고 있다는 메데우스라는 행성을 항상 신경 쓰고 있었고 이 행성의 변화가 필요하다면 남자에게 적당히 능력 몇 개 쥐어주고 보낼 생각인가 봅니다. 君は死んじゃっているからマデウスに行かないと魂ごと消えるよ。とんでもないことあっさり言うな。もちろん身一つで行かせるわけじゃない。君が望むだけのギフト、異能力ってやつを与えるよ。そうだね、魔法を使えるようにしておこう。魔法？魔力極限と。他に望むものは？え？かわいいパートナー。うん、大丈夫。時期が来たら会えるよ。おお。探査能力も強化しておくよ。素材を売ればお金になるからね。採取した素材を入れる便利なカバンもつけておこう。素材採取。それから世界言語や各種体制も。体が。そろそろ時間だね。あれとこれをつけたから、ちょっとつけすぎたかも。ああ、パートナーそれになるの？大丈夫かな？おい、それって何？よくないし。大丈夫、ね、君なら大丈夫だよ。大丈夫って今2回言ったよね。 그렇게 눈을 뜬 타케루는 정말로 새로운 모습으로 이 세계다운 곳에 유기되어 있었는데 ここからどうしよう. 이거 99강 나무몽둥이 아님? 타케루는 우선 가까운 마을로 향하기로 했고 마을에다 팔아먹을 재료템을 줍기 위해 아까 전에 신이란 녀석에게 받은 능력을 사용해보기로 합니다. 探査魔法発動。何も起きない。サーチ。おお、もしかして素材の場所？ひらめいたら魔法が発動するのか？それならもっと細かく調べる方法は。調べる、調査、スキャン。出た！便利な魔法だ。しかも初めての素材採取がランク B。 とにかく素材は見つけられたし、売ったらどれくらいの金額になるのか。日が暮れる前に村に行ってみますか。旅人かい？どうも、タケルって言います。えらい大きいが戦士か剣士なのか？いや、素材を売りたくてですね。素材採取専門家かい？こりゃまた珍しい。 타케루는 일단 이 마을에서 사용할 돈을 얻기 위해 자파상으로 향했고 이곳에서 오늘 줍집한 재료템들을 전부 팔아먹으려고 하는데 주인장이 생각지도 못한 거금을 들이밀자 앞으로 이곳에서 쉽게 돈을 벌어 자신이 희망사항에 적었던 귀요미와 방탕한 생활을 꿈꾸는 주인장은 이 정도로 재료템을 잘 모을 수 있다면 지금 자신들 마을에 시급하게 필요한 광물을 채취해달라며 그에게 의뢰를 부탁했죠. やっと一息つけた。シャワーか風呂に入りたいな。宿のものです。お湯をお持ちしました。1回ごとに30レイブです。 와, 키 존나 크네. 이건 사이즈적으로 무리겠지? 風呂は。お風呂なんてないわよ。貴族じゃあるまいし。魔導士が魔法できれいにしてくれることもあるらしいけど、トルミにはないわ。魔法で？ 그럼 그냥 네가 해줘. ありがとう。はい、これ。こんなに？ありがとね。 이거 뭔가 말이랑 상황이 이상한데? 洗う、清潔にする、清潔、クリーン。 이게 뭐여 시벌. 그리고 다음날 타케루는 자파점 아지가 부탁한 광물을 찾기 위해 재료템을 줍집하며 모험을 시작하게 되는데 スペード？初めてじゃないか？なんだ？うわ！マジか。
こんなの見たらほっとけないよな。 이쪽 세상은 평범한 인간이 살아가기엔 조금 벅찬 곳이었지만 신에게 여러 능력을 받은 타케루에게는 이지 모드인 세상과 다름이 없었고 심지어 운까지 존나 좋은 타케루에게는 천국 그 자체였습니다. お、鉱石の反応。やった、ようやく見つけた。だけど小さいな。お、また揺れた。でも行けるところまで進んでみるか。おお、なんだこれ。こんな綺麗な水初めて見た。スキャンランク SS？ エンシェントドラゴンの魔素が溶け込んだってことは大昔はこの地底湖に住んでた。それよりこの水持って帰りたいな。でも水袋の水を捨てるのはもったいない。 존나 쌩까네. 음, ご自宅だとは思わず不法侵入をしてしまい申し訳ありませんでした。着物座ったものよの。主は何だ。上白タケルと申します。一応人間です。人だと何者かわからぬが主の魔力は我に匹敵するようだ。え、タケルよ、主の力を貸してもらいたい。はい。主の純粋な力があれば我の子を蘇らせられるかもしれぬ。 드래곤은 누가 봐도 순놈이었지만 한번 털렸는지 알을 낳은 모습이었고 타케루의 마력을 빌려서 무사히 부활시키고 싶은 모양입니다. たでとは言わぬ。ミスリル魔鉱石で帰らない卵というのは。ボルさん、これどうすれば。魔力を込めてくれ。その光を作ったように。ヒート。なんだ。まずい。いや、ボルさん喜びすぎ。まだ異世界に来たばっかりなのに。はい。あれ、無事か。ボルさんってことは戻ってきたのか。お、またすっとんきょうな鳴き声上げて。ボルさんそんなキャラじゃないでしょ。え、ボルさんの子供が帰ったのか。なめるな、噛むな。 새끼 드래곤은 처음 본 타케루를 부모라고 생각하며 따르는 모습이었고 타케루는 녀석에게 비라는 이름을 붙여주며 앞으로 할 여행에 데려가기로 합니다. 頼んだぞタケル。 マジかよ。 그리고 어쩌면 자신이 이쪽 세계로 올 때 부탁했었던 귀여운 파트너가 이 녀석은 아닐까라는 심리적 가심을 하게 되며 그때 쪽방 누나라고 말하지 않은 것을 존나게 후회하는 타케루. ああ、やっと外に出た。どうやらボルさんが魔法で俺のアイテムボックスとあの地底湖をつなげたらしい。もう一杯か。発動。ジェロムのところで買ったこの世界の百科事典には魔石は貴重だと書いてあったのだが、物を温める効果、物を温める効果。俺魔石簡単に作れるんだよな。 B、 親から離れて寂しくないのか。俺のそばにいれば大丈夫って。 이거 설마 앞놈에다가 나중에 변신하는 그런 건가? こんな可愛くてもランク B。 しかもすごそうなギフトまで持ってるし。
B はまだ子供だ。子供にはしっかり教えねば。 B いいか B、 たとえ俺よりも強かったとしても絶対に無茶な真似だけはするんじゃないぞ。 이 새끼 똥구녕으로도 안 듣네. 可愛いパートナーは望んだけど。 야 조금만 있어봐. 얘가 네 여친이 될 수도. さてとこっちは素材採取でも始めますか。ランク C の素材に絞ってお願いします、サーチ先生。お、これは初めての草だな。 B 何があった。サーチ展開。対象獰猛なモンスター。よくわからないがモンスターを討伐できるのは悪くない。貴重な素材も手に入るかもだし。シールドとアイスニードル展開。無益な殺生はごめんだけど狩るからには生きる糧にさせていただきます。それいけ。 타케루는 신에게 받은 각종 능력들로 랭크가 높은 마물들의 뚝배기를 터뜨려대기 시작했고 처발리는 느낌은 없었지만 수가 너무 많아 일단 도망가기로 합니다. ちょっと待って、ここって昨日野営したあたりか。あ、 B、 お前どんだけのスピードで飛んできたんだよ。サーチ先生によるとここからトルミ村までは歩きで1日の距離。あとは帰るだけだしゆっくり行くか。これか。カバンに入ってたんだ。ユグドラシルの枝って言って有名な木の枝らしいぞ。 이거 99강 몽둥이 맞잖아. いきなり何すった。 100강 됐네. 素材採取家が杖ってありなのか。魔法使いみたいな目立ちそうな職業には思われたくないんだが。 B、 気をつけろ。何かいる。おう、 가능. エルフ。まさかモンスターに襲われたのか。あれ、この音は。3日食うておらん。食べるか。エルフってペパーミントの香りのする春のそよ風をイメージしてたのに堆肥みたいな匂い。 타케루는 근처에 있던 똥구렁내 나는 노뚝 엘프연을 대충 구해주었고 그녀는 구린내가 난다는 말에 존나 빤스런 쳤는데 얼마 지나지 않으면 동료가 될 것 같은 느낌이 드네요. 依頼されたミスリル鉱石のついでにミスリル魔鉱石を混ぜてみたけどずっとうなっているな。おいタケル。なんでしょう。やべえもんだぞこいつは。俺が察するにこれはただの鉱石じゃねえ。こんなもんどうやって見つけたんだ。伝説上の代物だぞ。そんな貴重なものなんですか。あのな、これは強力な魔素の塊みたいなもんだ。いくつかあれば国全土にある魔石の力を補えるだろうよ。そんなに。あんたベルカイムに行きな。ベルカイム。この村の何十倍と栄えた町だ。いろんな情報も入るし冒険者ギルドだってある。 아재는 타케루가 이런 시골 마을에 짱 박혀서 썩는 것보다 세상 밖으로 나가주길 바라고 있었고 자신이 대충 가격을 후려쳐서 이 마석을 구매할 수도 있었지만 커다란 마을에 가서 제대로 된 가격에 팔아먹으려면 그가 캐온 광물을 돌려주었습니다. 타케루 또한 몸이란 말에 심장이 두근거리기 시작했고 아재의 말대로 이 기회에 넓은 세상을 보면 이번에야말로 깔쌈한 쪽방 눈나를 파트너로 結局ジェロムは買い取ってくれなかったんだけどさ、これ何かに使えないかなと思って。村の役に立つもの。そうだ、魔法を使って融合、いや結合か。ものは試し。 그리고 다음 날 아침 道中気をつけてな。
魔道具を作ってみたんです。一体どんな？村に結界を張る道具で、悪意や害異のあるものは一切寄せ付けません。そんな大層なものを。皆さんによくしていただいたお礼です。俺が帰ってくるまで無事でいてほしいって願いも込めています。ありがとうタケル。いつでも帰ってこいよ。はい、きっと帰ってきます。俺の故郷はトルミ村ですから。 여기 온 지 일주일도 안 됐으면서 고향 이지랄. なあタケルよ、はい。まさかお前あれを使ったんじゃ。しかしこの辺りはのどかだな。타케루는 벨카임으로 가는 길에 존나 큰 개새끼와 조우했고 당분간의 식량을 얻기 위해 놈과 전투를 시작하게 되는데 앞으로 무빙 なんでカニが直進してくるんだよ。 위로 무빙. 타케루는 존나 저렴한 그래픽과 백각 나무 몽둥이로 개새끼를 때려 눕혔고 이게 모험이라면 야생 서바이벌의 재미가 붙은 모양이네요. これからいろいろなところを旅してもっと美味しいものたくさん食べような。まさに防壁って感じだな。綺麗な建築だ。次の方どうぞ。ちょっとだけおとなしくしていてくれ。素材採取家か。珍しいな。ベルカイムには素材を売りに来たのか？いえ、冒険者ギルドに興味があって。一応仕事なんでな。アバルスをかけさせてもらう。アバルス？ベルカイムに入るやつが怪しくないかを魔道具で鑑定するんだ。変わったところはなさそうだ。持ち物は特に問題ありません。しかし俺のステータスは一体人からどう見えているんだろう。アバルスで見えているものをスキャンで覗けたりしないか。スキャン。シンプルなステータスだな。あいつに色々もらったはずだけど見えていないんだ。 타케루는 자신의 능력이 뽀록나는 것을 꺼려하고 있었고 조용하고 평범하게 이 세계에서 살아가길 희망하고 있었는데 그의 능력이 이 세상에 알려지는 것은 시간 문제였습니다. こんにちは。冒険者ギルドエウロパへようこ 쌉가능. そ。私は受付担当のアリアンナです。お名前と現在のご職業をこちらの用紙にご記入ください。あら、素材採取家なんですね。戦闘のご経験はありますか？はい、何度か。大きな鳥とか尻尾が蛇の狼とか美味しいカニです。何か証明できるものはありますか？よっと。あ、しまっ。どうしたアリアンナ。なんだこれは。モンブランクラブです。あんたアイテムボックス持ちなのか。あ、はい、もらい物で。嘘はついていないな。じゃあ買い取り処理を進めようか。タケルさんは冒険者登録の途中だったんです。こいつの殻を売りに来たんじゃないのか。はい、カニは食べるので。こいつを食べる。 타케루는 데뷔부터 그들에게 엄청난 임팩트를 박아준 모양이었고 그가 바라는 유유자적한 생활과는 여기서부터 거리가 멀어지기 시작하고 있었죠. タケルさん、証明は十分です。おお。ギルドの決まりで皆さん初めは一番下のランク F からです。応援していますからね、冒険者さん。多分苦しまなかったと思うんです。 타케루는 지난번에 시체에서 주운 물건들을 가족들에게 전해주었고 마을 내에서 가난하고 아픈 사람들을 무료로 도와주면 본인의 의지와는 반대로 점점 이름을 알려가고 있었습니다. どうしましたアリアンナさん。実はタケルさんご指名の依頼がこんなに来ていて。
ベルカイムに来てもう半月か。この風呂も初めて来た時はクリーこの時間に来るのは珍しいですね、クレイ。そういえばお前治癒魔法も使えるのか？貧民街の病人を治療したという噂を聞いたが 이 마을에 오고 나서 한 달도 지나지 않았지만 이제 타케루의 이름을 모르는 자는 뉴비거나 외부인 정도였고 모두가 그를 높게 평가하며 F랭크에 머물고 있기엔 아까운 녀석이라고 생각하고 있었죠. 欲のないやつだまったく。そんなことではかえって目立つぞ。欲ならありますよ。例えば今は最使用のよく切れるハサミが欲しいんです。そういうことを言っているのではない。ともかく少しは世間を知ることだ。またよろしくお願いします。それから再三にわたっての要請です。いい加減に。ランクアップですか。タケルさんなら上位ランクも夢じゃないと思うんです。本当に興味ないんですよ。 타케루는 그저 F랭크로 적당히 벌어먹고 평화로운 삶만 살 수 있다면 만족이라고 했지만 大変だ、ゴブリンの襲撃だ。平和に。ランク D から上には即時連絡。ランク F の俺には関係ないだろう。おい、お前。お前も来い。 타케루는 어쩌다 보니 고블린 토벌 임무에 휘말리게 되었고 최후방에서 힐따기로서 지원해주는 정도 역할을 부여받았지만 지금 이곳에서 성수를 지르기 직전인 찍찍이를 보며 위로해주고 있었는데 전장은 원래 후달리는 곳이라는 그의 말에 감명받은 친구 클레이가 자신이 목숨 걸고 지켜줄 테니 타케루에게도 할 수 있는 최선을 다하라고 합니다. こういう日は古傷が痛んでな。思うように体が動かんのだ。背中に深い切り傷がありましたよね。それが原因ですか？お前は背の傷は戦士の恥とは言わぬのか。でも誰かを守る時にもできる傷ですよね。 타케루는 그의 상처가 신경 쓰였지만 F랭크였던 자신은 그가 무사히 돌아오길 바라는 정도밖에 해줄 수 없었고 드디어 싸움이 시작됐죠. 俺はクレイの様子を見てきます。みんなかかれ。すげえな。何があったんですか？上位種が現れたんだよ。上位種？ゴブリンサージェントだ。クレイストンのおかげで俺たちはなんとか離脱できたが、旦那とは途中ではぐれちまった。抜かったか。クレイ。タケル。タボロで何言ってるんですか？天気のせいで傷が痛むんでしょ？ 아픈 곳 때리고 있네. 존나 나빴다 야. 클레이는 상위종에게서 동료들이 도망칠 수 있도록 시간을 벌고 있었던 것이었고 다시 한번 타케루가 도망칠 시간을 벌기 위해 죽음을 각오하고 있었는데 타케루는 아까 전에 그에게 자신이 할 수 있는 최선을 다하겠다는 약속을 잊지 않고 있었고 그와 함께 이곳에서 살아 돌아가겠다며 그의 상처를 치료해주었습니다. 치료가 아니라 진화네. 와クレイストンの力を引き出したのはお前か。まあはい。回復魔法も少々使えまして。それだけじゃねえだろ。でかい魔法をバンバンぶちかましてたって話も聞いたぞ。まあいい。ギルドは今回の働きに十分報いよう。今後もよろしく頼む。 하이. 타케루는 자신의 능력을 몰래 조지면서 은둔 곳으로 살아갈 생각이었지만 이번 일 이후로 그의 능력이 만천하에 알려지게 되었고 깐부였던 클레이에게 자신은 사실 이 세계에서 온 전생자라는 것을 털어놓으며 능력에 대한 것을 모른 척해달라는 부탁을 하고 있었는데요. 이게 뭔 개소리요?
그가 빌었던 이쪽 세상에서는 조용히 살아가겠다는 희망사항은 점점 좆된 것 같았고, 이왕 이렇게 된 김에 돈이라도 이빠이 벌어서 쪽방 누나들로 하렘 왕국을 건설... 왜 다 털이냐? 과연 타케루는 앞으로도 자신의 능력을 들키지 않고 조용히 살아가겠다는 기만자 새끼가 할 법한 꿈을 며칠이나 더 꿀 수 있을까요? 지금까지 서재 채취가의 이세계 여행기였습니다. 시청해주셔서 감사합니다.